안녕하세요. 귀농 7년차 TV입니다. 이제 2020년 새해가 되었네요. 여러분 모두 새해 복 많이 받으시고요. 지금 겨울이다 보니까 저희가 구들방 아궁이하고 거실 난로에 매일같이 불을 피우고 있거든요. 그래서 장작나무 하는 게 주요 일과 중 하나인데요. 그동안 제가 고속절단기도 써보고 도끼질도 해보고, 그리고 실은 7년째 저희가 기계톱을 쓰고 있는데요. 남편이 얼마 전부터 충전톱 얘기를 많이 했었어요. 아무래도 기계톱 사용하다 보니까 불편한 점이 많이 있거든요. 근데 저희가 이번에 좋은 기회에 충전톱을 사용하게 되어서 오늘은 충전톱 사용하는 리뷰를 해볼까 합니다. 저희가 오늘 사용할 충전톱은 디월트 제품이고요. 택배로 온 따끈따끈한 신상 제품인데요. 언박싱에 앞서서 제가 박스에 나와 있는 걸 한번 보고 설명을 드리겠습니다. 야, 디월트답게 박스부터 노란색이네요. 여기 54V 리튬이온 브러시리스라고 써있죠. 제가 남편이 얼마 전부터 충전톱 노래를 했었어요. 그래서 충전톱이 도대체 뭐가 다른가 하고 좀 많이 찾아봤었는데요. 기존에 충전톱 나온 것들은 보면은 거의 30V 아니면 40V가 주를 이루더라고요. 그러다 보니까 아무래도 기계톱에 비해서 힘이 약하다, 사용시간 짧다, 좀 이런 의견도 있었는데요. 이번에 디월트에서 나온 충전톱은 54V네요. 그래서 아무래도 힘이 더 셀 거라 생각이 되고요. 그리고 여기 보면 브러시리스라고 써있잖아요. 기존에 전기 모터 제품을 사용하게 되면은 그 카본 브러쉬가 들어가 있어서 브러시드 제품이 주였었는데요. 카본 브러쉬가 뭐예요? 카본이 어차피 이제 이 옛날 이 전기 회전자는 안에 회전자가 있고 바깥에 고정자가 있단 말이야. 네. 그러니까 안에 거에다가 전기를 공급하려니까 이 돌아가는 데다가 공급할 방법이 없는 거야. 네. 전선을 붙이지도 못하고. 네. 그래서 이제 탄소광으로 해갖고 이 절연체를 갖다가 마찰되면서 달면서 전기를 계속 공급하는 거지. 그러니까 불꽃이 일어나는 거야. 그 극수 따라서 이게 여러 개 있는 게 흑연이 가서 돌면서 하나씩 전기를 계속 준다고. 마찰시켜갖고. 그러니까 배터리에 있는 전기를 모터에다가 옮겨주는 역할을 하는 거네. 예전에 모터 제품, 충전 제품 같은 경우는 그 카본 브러쉬가 다 들어있었는데 요즘 나오는 거는 많이 없어서 브러시리스 제품 같은 경우는 카본 브러쉬가 없다 보니까 그 마찰로 일어나는 발열도 없고 또 저소음의 진동도 많이 줄어서 저진동, 저소음 이런 특징이 있다고 하네요. 그리고 효율도 훨씬 높아졌다고 해요. 그래서 충전 공구를 구입한다고 하면은 이 브러시리스 제품을 구입하는 게 맞는 것 같아요. 그리고 자, 이게 지금 충전톱 모형인데요. 여기 보시면은 이제 요걸 가이드바라고 그러고, 이 가이드바에다가 이 체인톱을 걸어서 쓰는 거잖아요. 16인치 40cm라고 써있죠. 요것도 기존에 나와 있는 충전톱을 찾아보니까 거의 30cm 절삭할 수 있는 게 많아요. 근데 요거 같은 경우는 절삭할 수 있는 길이가 40cm까지니까 좀 더 큰 나무까지 자를 수 있게 된 거죠. 그러니까 더 나아졌다고 볼 수 있어요. 그리고 요거는 본체 무게가 4.4kg, 배터리가 1kg 좀 넘으니까 배터리까지 장착하면은 5kg 좀 넘을 것 같고요. 자, 두 번째 같은 경우는 체인 속도예요. 체인 속도가 15m/s, 그러니까 1초에 15m의 회전 속도를 갖는다는 거예요. 이것도 제가 기존에 나와 있는 충전톱 보니까 거의 12m/s가 많아요. 그 전후가 많은데 디월트 제품 같은 경우 15m/s니까 더 빨리 이게 체인이 도니까 더 절삭력이 좋겠죠. 그리고 요거 같은 경우는 이제 오래 쓰게 되면 이 체인 톱날을 교체해 줘야 되는데, 체인 톱날 교체할 적에 별도의 연장 없이 교체할 수 있다는 표시예요. 자, 그리고 여기 보면은 플렉스볼트라고 써있죠. 플렉스볼트는 제가 생각하기에 이게 영어 플렉서블의 약자인 것 같아요. 유연한 융통성 있는 그런 건데, 지금 여기 54V 리튬 이온인데 이게 54V로만 쓸 수 있는 게 아니라 18V로도 호환해서 쓸 수가 있다고 그래요. 그래서 기본적으로 충전기 하나랑 배터리 2개가 지금 들어가 있는데요. 이거를 충전톱에 쓸 적에는 54V 3A를 쓰지만 이 똑같은 배터리를 디월트 다른 제품, 그러니까 충전 드릴이나 이런 데 쓰게 되면은 18V를 쓰게 되면서 전압이 낮아지니까 9A로 더 오래 쓸 수가 있는 거죠. 그러니까 대용량 배터리를 쓸 수가 있는 거예요. 제가 남편이 작업할 적에 보면은 충전 드릴 쓸 일이 많은데 꼭 중간에 배터리 달아가지고 막 자주 교체해주고 막 그랬었거든요. 근데 이 대용량 배터리 있어서 같이 활용할 수 있으면은 확장성이나 호환성 면에서는 아주 좋을 것 같아요. 그래서 이렇게 박스에 나와 있는 사항을 간단히 설명을 드렸고요. 한번 열어보겠습니다. 열어주세요. 그래서 이제 언박싱을 해보니까
충전톱 본체가 있고요. 그리고 설명서, 배터리 2개, 그리고 충전기가 있는데요. 저희가 이게 처음 왔을 적에는 배터리가 완충 상태가 아니기 때문에 미리 꺼내서 충전을 해봤거든요. 완충되는데 한 50분 정도 걸렸던 것 같죠? 예, 50분 정도 걸렸습니다. 그리고 이게 지금 배터리 54V짜리 배터리인데요. 어디 갔냐? 요 뒷면에 이렇게 눌러보면은 배터리 잔량이 이렇게 3단계로 표시가 되더라고요. 확인할 수 있고, 요 위에 빨간 캡 같은 경우는 설명서를 보니까 이동할 시에는 요 빨간 캡을 씌우고 사용할 적에는 빨간 캡을 벗기면 된다고 하더라고요. 위에 나갈 때 54V 못 가니까 18V 이상은 못 나간다고 비행기 탑승 금지. 그래서 이걸 꽂아주면은 18V 체크되니까 갖고 나갈 수가 있다고. 자, 각 부위 명칭 좀 보여주세요. 여기 일단 톱날, 체인 운전해주는 톱날, 가이드바, 예, 가이드바 있고, 체인 톱날이 있고, 예, 그리고 요 같은 경우는 그 엔진톱 같은 경우는 다 렌치 아니면 육각 이걸로 다 풀어야 되거든. 예, 복스알로 풀든. 예. 그래서 2개 이상 풀든가. 그래서 다 뜯은 다음에 다시 장착해야 되는데 얘는 지금 뭐 공구 없이 예. 뜯을 수 있다니까. 한번 해보세요. 보고. 일단 얘는 공구 없이도 손볼 쓰니까 아무 가져갈 게 없다는 거야. 그래서 저기 있는 저거를 돌리면은 저 뚜껑이 열려요. 한 방에 풀네. 예. 텐션. 체인 장력이니까 이거 돌리면 지금 막 돌면 늘어지고. 아, 관계없어요. 늘어지니까. 근데 얘는 좋은 게 지금 예. 요게 요 평화샷 하나 대놔갖고 예. 이게 탈선을 잘 안 하는구만. 아, 그래요? 늘린 다음에 건 다음에 당겨주고 이제 이걸로 감으면 네. 거의 편하게 됐네. 원래 그쪽 같은 경우 이게 없으면 예. 이 가이드바를 걸어놓고 이 카바 닫은 다음에 다시 슬슬 돌아봐라 장력 조절이 되는데 얘는 이거 자체가 빠지지가 않구만. 헐렁해도 약간 걸리기만 하면. 네. 진짜 공구가 필요 없이. 그래서 여기서 이제 장력은 크게 요 정도만 해놨으면 네. 잠근 다음에 맞추는 게 더 나아 장력은. 예. 그러니까 완전 잠그지 말고 예. 내가 보기엔 어느 정도를 잠근 상태에서 그래야 바가 수평으로 쓴다고. 네. 가이드바가 쪼이면 이게 누웠던 게 쓰잖아. 네. 어느 정도 세워놓고 꽉 조이지 말고 그 다음에 장력 봐서 이걸 조져야 한다고. 원래는 한 8mm나 요 정도인데 그거 하면 몰라. 근데 이게 요 같으면 조정이 편하니까 예. 약간 더 부드럽게 해놨다가 나중에 살짝 풀었다가 해고 조이면 될 것 같아. 그러니까 훨씬 편하긴 편하네, 하네. 엄청 편해. 맨손으로 그냥 다 교체도 하고 장력 조절 다 할 수 있으니까 편하긴 하네. 아주 간단하게. 그리고 평화샷 있어서 이탈도 잘 안 되고. 이 체인 갈아 끼기도 상당히 편안하게 돼 있는데. 그리고 지금 여기도 이 오일통이라는 게 예. 못한데 딴 건 다 안 들어가는데 예. 연료도 안 들어가는데 오일은 넣어줘야 되는 게 요 가이드바하고 얘 나라고 예. 요 홈에 다니는데 예. 이게 속도가 빠르니까 윤활유 역할. 윤활유 안 주면 이게 열이 엄청 발생해. 쇠야 쇠가 마찰이니까 네. 탄다고. 예. 그래서 윤활유가 필히 들어가야 돼. 안 들어가면 무조건 얘 열이 나서 새까맣게 타. 이 팬 다 타. 그러니까 항상 얘는 좋은 게 어차피 엔진통 같은 경우는 1대1인데 얘 같은 경우는 뭐 보이니까 너무 좋아. 놀았다가 적당히 넣고 많이 나 같은 경우는 많이 안 넣을 필요 없을 것 같아. 어차피 조금 쓸 것 같으면 조금 넣고 그 수시로 이렇게 해다가 어차피 뭐 보니까 이렇게 봐서 없다 그러면 진짜 간단하게 그냥 넣어주면 되겠구만. 어려운 것도 없이 빼서 붓고 딱 붓기 좋네. 이렇게 여기다 오일 붓고 그냥 한 번만 닫으면 되는 거니까. 자, 배터리 장착했고요. 시동은 어떻게 거는지 한번 보여주세요. 만땅 충전됐고. 예. 지금 얘는 시동이라는 게 따로 없지. 그러니까 애니더 같은 경우는 어차피 초크 제낀 다음에 예. 그 뭐 한 번 예. 두 번 딱 당겨주고 그 잘 안 걸린 것들은 반초크가 있어. 반초크에서 당겨주면 이 트리거 약간 잡힌 상태라 잘 걸리고 잘 거는 사람들은 아예 그냥 운전을 놓고 거는데 여하튼 그런 불편함이 하나도 없는 거예요. 예. 얘부터 제껴놓고 잡고 이거 봐 돌잖아. 그거 간단하지. 야. 만질 게 없어. 그러니까 이게 좋네. 돌다가도 얘를 치면 끝나는 거야 그냥. 그러니까 이게 다치지 않는 거. 이게 잡고 있더라도 이게 치면 끝나는 거거든. 그러니까 참 이중안전 장치에 그리고 너무 간단하지. 내가 놀라는 게 엔진통은 이거 하려면 일단 시동 이거 엄청 하고 그러는데 이거는 한번 잘라볼까요, 가서? 이제 오일 좀 넣고. 아, 맞다. 그 오일은 뭐예요, 근데? 우리가 지금 넣는 오일은? 가솔린.
가솔린 오일? 자, 저희가 지금 오일을 집어넣었는데요. 여기 보시면은 이렇게 창으로 보이잖아요. 쉽게 확인할 수 있으니까 이런 점도 편리하긴 하네요. 예. 와, 좋다. 이야, 대단한데. 내가 이거 틀지도 않고 일자를 한번 눌러봤는데 일자도 지금 나가네. 이거 봐. 내가 이거 왜 본 건지 알아? 왜? 지금 가운데가 이게 떴잖아. 예. 그럼 톱날이 자르면 네. 이 무게로도 이렇게 누르면서 얘를 잡거든. 예. 못 돌게. 예. 야, 근데 얘는 그것도 밀고 나가. 내가 회전도 안 했는데 그럼 힘이 좋다는 거야? 그만큼 들킨다는 거야. 아. 날도 얇아서 그런지 거침이 없이 일단 나가네. 내가 이게 나무가 안 나가면 네. 원래 이렇게 요거도 이제 걸고 자르는 건데 네. 얘도 필요가 없이 네. 원래는 이쪽 거 주고 이쪽 거 주고 해주면 잘 나가. 근데 얘는 그거 없이 그냥 눌러도 나가봐. 야, 근데 트리거 이제 속도 조절감을 잘 잡으면 되겠다. 나쁘지 않은데 엔진톱 성능하고 이거 한번 가볼까? 이거 가보면 비교가 되거든? 참나무? 야, 인정. 왜? 엔진톱보다 어. 더 나은데? 그래요? 진짜로. 야, 얘가 지금 맥시멈 300 나오는 거거든? 30cm? 근데 지금 참나무 얘를 내가 여기서 뭐 다 잘라놨지만 응. 거의 힘으로서는 안 지네. 현재. 괜찮은데. 실은 저희가 기농 1년 차에 기계톱을 사서 기계톱 쓴 지도 벌써 7년째죠. 7, 8년째 돼가고 있는데, 여자는 제가 쓸 일은 없지만 옆에서 보면은 늘 그 쓰다 보면은 막 문제 생겨가지고 또 시내 고치러 나가면은 뭐 점화 플러그 교체하고, 캬브레타 교체하고 이렇게 소모품 교체하는 것들도 많더라고요. 근데 그렇게 중단되게 되면은 참 시골 같은 경우 도시 같지 않아서 나갔다 오는데 거의 또 하루 잡아먹어야 되거든요. 그러니까 불편함이 많죠. 그리고 무엇보다 이제 뭐 시동 거는 게 이제 우리가 엔진 제품 같은 경우는 이 대표적으로 예초기도 그렇고 기계톱도 그렇고 줄을 당겨서 시동을 걸잖아요. 이게 또 쉽지가 않아요. 물론 뭐 남자분들 다 하시긴 하지만 한 번에 걸릴 수도 있지만 안 되면 또 막 여러 번 당겨야 되고, 그래서 시동 거는 문제나 어떤 관리에 있어서 되게 불편함이 많았어요. 근데 뭐 딱히 대안이 없기 때문에 그냥 썼던 건데 이번에 충전톱 써보니까 괜찮은 것 같아요. 그래서 이제 그 기계톱 사용 7년 차로서 이번에 충전톱 써보니까 어떤지 한번 얘기 좀 해보세요. 해주세요. 그러니까 뭐 지금 써보니까 성능은 뭐 그렇게 차이 난다는 걸 못 느끼고 잘 나가네. 그럼 일단은 진동이 엔진톱보다 한 10분의 1 정도? 오. 왜냐면 엔진톱이라는 건 이게 폭발을 다다다다 하다 보니까 네. 이게 떨린다고 뒤가 아무리 잡아도. 근데 이건 못 알아. 그건 없어 지금. 아까 뭐 소음도 얘기하더니 소음 어때요? 그러니까 이 귀 자체가 소음도 상당히 줄지. 한 3분의 1? 그러니까 안 나는 건 아닌데 이 엔진 소리는 생각보다 엄청 그 폭발 소리니까 큰데, 요건 지금 알다시피 이 소리가. 그러니까 없다고 말하면 안 되는 거야. 그러니까 있긴 한데
기계톱에 비하면은 3분의 1 수준밖에 안 되는 거야. 음. 일단은 얘가 있으면 산에 갈 때 얘 갖고 가지. 이럴 때 이제 기계톱. 기계톱 안 가져간다는 얘기야. 그렇지. 진짜 편안하고. 쓰는 문제에 대해서는 전혀 뭐 훨씬 편리하긴 한 거네. 편리하게 더 많지? 지금 불편한 점은 없다는 얘기야. 그러니까 진짜 간편성이나 소음이나 진동이나 이런 거 모든 면이 나. 그리고 휴대성이나. 그렇지. 그리고 시동 뭐 이 걸고 땡기고 이거 뭐 해서 안 걸리는 문제 없고. 그러니까. 그러니까 그런 문제 전혀 없고 그냥 얘는 이거 걸어주고 잡아주면 걸리니까. 관리도 우리가 사실 저 기계톱 7년 쓰면서 점화 플러그니 카브레터 교체한 게 몇 번이에요. 3번 될걸? 그러니까. 뭐 벌목하거나 전문가가 아닌 다음에 원래는 이제 원래 230 이상 320 이런 거 통상 쓰는데 그 정도 급 얘가 충분히 따라가네. 그러니까 편의성이나 뭘 보려면 이왕 살 거면 추천드린다는 거예요. 왜냐면 엔진톱은 초보자가 다루면서 관리하기가 너무 힘들어. 시동 걸기도 그렇고. 그래서 촌에 산다면은 특히나 산골에 산다 그러면은 기계톱은 거의 집집마다 하나씩 있어요. 있기는 해요. 왜냐면은 뭐 이런 장작나무뿐만 아니라 밭 주변에 뭐 이렇게 나무 같은 거 있으면은 또 밭 주변 정비할 적에 이렇게 벌목하기도 하거든요. 그리고 과수 한다 그러면은 과수 같은 경우도 고목 같은 경우는 다 필요하지. 그죠. 기계톱 쓸 때가 있거든요. 그래서 산골이나 뭐 촌에 살게 되면 기계톱도 있으면야 좋죠. 근데 예전에는 뭐 기계톱 말고는 대안이 없었지만 지금 충전톱이 예전 같지 않아서 배터리도 고용량이고 힘이 좋아졌기 때문에 여러 면 시동이나 뭐 관리나 여러 면에서 충전톱 괜찮은 것 같아요. 야, 이 아카시아가 자르기 힘든데 진짜 딱딱한 나무도 부드럽게 나간다. 그러면은 제가 뭐 여자인 제가 쓸 일은 거의 없지만 그래도 그렇지. 초보자가 쓰기에 어떤지 비교도 할 겸 제가 한번 잘라보겠습니다. 시동을 이걸 트리거하고 잡기 전에 이 손을 놓은 상태 잡으면 안 된다고. 왜냐면 이게 어디로 넘어갈지 모르기 때문에. 그리고 바닥이 어떻게 될지. 그러니까 왼손은 무조건 이 파지한 상태에서 그 다음에 트리거를 조작해야 된다고. 또 하나 문제는 뭐냐? 이 나무를 자를 때 여기 대고 트리거를 누르면 안 돼. 모든 엔진에는 가동을 시킨 상태 회전을 RPM을 충분히 준 상태에서 슬슬 세게 대는 것도 아니고 슬슬 갖다 대면서 이제 누를 필요 없이 오는 이 무게로만 살살 가져야 된다고. 이렇게 움직이고. 그럴 필요는 없어. 왜냐면 그러니까 두꺼운 나무 같은 경우는 이쪽 반 자르고 이쪽 반 자르면서 이제 이 마찰 개수를 줄여줘서 나가게 하는데 이거 같은 경우는 그게 괜찮아. 없으니까 당신은 그대로 그냥 이 무게로만 눌러줘도 돼. 좋은 자세가 이 엔진톱을 지금 잡는 자세가 남하고 너무 가까워. 그러니까 원래는 내가 제일 안 다치는 저기는 이 몸에 엔진톱이 제일 붙는 게 제일 좋아. 붙는 게. 그러니까 대신 이렇게 가까이 가라는 게 아니야. 이 떨어진 상태에서 붙는 자세. 그러니까 요 상태에서 앞발 하나 내놓고 왼발을 여기서 그대로 그냥 요 파지에서 요거만 대주는 거야. 그래야 내가 여기서 얘가 뭐 나가도 내 몸에 다 있으면 얘만 안 놓치면 내가 안 다친단 말이야. 근데 이게 헛방으로 가 있으면 내 몸을 잘못하면 긁어. 그러니까 너무 누르지 마, 나만 흔드니까. 여기다가 대고. 오, 좋아. 오, 좋았어. 근데 지금도 당신은 시작해서 자를 때 속도를 너무 낮게 잘랐어. 최고 속도에 눌러도 돼. 아, 진짜? 마지막 지난번에 예초기 내가 너무 아니, RPM 많이 해서 망가졌다고 했잖아. 예초기는 그렇지. 예초기는 그건 틀린 거고 얘 같은 경우는 일단 이 최고 속도까지 이 들어갈 때 그러니까 시작점에서는 힘을 내줘줘야 돼. 그래야 나가서 시켜서 거의 자를 때 지금 조절할 줄 알아야 된다고. 마지막에 넘어갈 때 이제 스피드를 조절해서 왜냐면 얘도 너무 빨리 나가버리면 딱 물고 튀어나갈 때가 있어. 그러니까 끝에 와서 살짝 제가 그 떨어지는 거 물리는 걸 없애기 위해서 마지막에 한번 그러니까 요거 맨 처음에 이 감을 잘 잡아야 튀어나가고 요거 잘라버려 장난감. 이게 참나무인데 얘가 훨씬 물러 아카시아보다. 그럼 잘 나가지. 얘도 이렇게 속도를 늦게 할 필요는 없어. 그래서
돌린 다음에 총발 속도를 주고 갖다 대라고. 알았어. 그렇지. 밀어보세요. 잘라 가운데 쭉쭉. 아, 더 밀어보세요. 아니 자르라고 여기를. 여기 잘라 나가는 거야 이제 뭐하러 자꾸 자게. 응. 좋아. 또 잘라 이제 와서. 밀어주세요. 여기 있나요? 괜찮아. 여기 있어요? 돼? 좋았어. 잘 나가지 참나무가 더. 네. 그 아카시아가 엄청 나무 대비 딱딱하다고. 다른 나무도 한번 갖고 왔어. 왜 이래 또 이거. 재미붙었어. 그렇지. 냈다 이제. 자, 이렇게 충전톱을 가지고 나무를 잘라봤고요. 오늘 날이 너무 추워서 이 정도로 마무리하려고 합니다. 이게 지금 저희가 50분 정도 완충한 배터리 하나로 자른 거고요. 여기 있는 나무들하고 아까 저기 냇가에 가서 서 있는 나무 한번 잘랐잖아요. 그때 한 10컷 이상 잘랐어요. 그래서 한 번 충전으로 이 정도 잘랐습니다. 배터리가 2개니까 2개 갖고 다니면서 쓰면은 충분할 것 같아요. 뭐 저희가 전문 벌목하는 것도 아니고 정원용이나 이런 장작용으로 쓰기에는 전혀 부족함이 없습니다. 그래서 저희가 지금 기계톱 7년 차에 올해 처음으로 충전톱 써봤는데요. 촌에 산다고 하면은 기계톱 필수인데 저는 충전톱 괜찮은 것 같아요. 다른 거 다 제껴두고 일단 시동을 별도로 걸 게 없잖아요. 그렇기 때문에 이거야말로 남편이 없어도 저 혼자서도 충분히 쓸 수 있을 만큼 제가 아까 해봤는데 그렇게 많이 무겁다거나 뭐 여자가 쓰기에 크게 힘들진 않아요. 물론 이제 안전 유의하면서 써야겠죠. 그러니까 처음 쓰시는 분들도 큰 어려움 없이 쓸 수 있지 않을까 생각이 됩니다. 그래서 오늘 이렇게 저희가 장작나무 자른 것으로 영상을 마무리하겠고요. 오늘도 긴 영상 시청해 주셔서 감사합니다.